నమస్తే. వెల్కమ్ టు క్యూబ్ టీవీ. క్యూబ్ టీవీలో ఎన్నో ఇంట్రెస్టింగ్ టాపిక్స్ రెగ్యులర్‌గా మాట్లాడుతూనే ఉన్నాం. సో, ఇందులో భాగంగా హెల్త్‌కి సంబంధించి ఎన్నో టిప్స్ అందిస్తూ ఉన్నాను. 100% నేను ప్రాక్టికల్‌గా చేసినవే ఎక్కువగా చెప్తూ ఉన్నాను. లేదా డాక్టర్‌ని కన్సల్ట్ అయ్యి డాక్టర్స్ చెప్పిన విషయాల్ని షేర్ చేసే ప్రయత్నం చేస్తున్నాను. అందులో భాగంగా ఇది చాలామంది పాటించే విషయమే. పాలు, పసుపు. చాలామంది దగ్గు, జలుబుతో బాధపడే వాళ్ళు ఎక్కువగా ఈ పని చేస్తూ ఉంటారు. పాలల్లో పసుపు వేసుకొని తాగటం, లేదా మరిగించి పాలని కూడా పసుపుతో మరిగించి తాగుతూ ఉంటారు. వాటెవర్ ఇట్ మే బి. కానీ పసుపుని ఎక్కువగా మరిగించటం వల్ల అంత ప్రయోజనం అంటే దాంట్లో ఉండే ఔషధ గుణాలు తగ్గే అవకాశం ఉంటుంది. సో, ఎక్కువగా మరిగించకండి. ఎక్కువ శాతం ఇలా రెగ్యులర్‌గా తీసుకోవటం వల్ల పొడి దగ్గు బారి నుంచి ఖచ్చితంగా బయటపడే అవకాశం ఉంటుందట. సో, ఒకసారి ప్రయత్నించి చూడండి. ఇది 100% ప్రూవ్డ్ అండి. డాక్టర్స్ ఆయుర్వేదిక్‌లో ప్రూవ్ అయిన విషయం ఇది. పసుపుని పాలతో కలిపి తాగటం వల్ల, గోరువెచ్చటి పాలు తాగటం వల్ల పొడి దగ్గు బారి నుంచి మీరు బయటపడవచ్చు. అంతేకాకుండా రోగనిరోధక శక్తిని పెంచే ఔషధ గుణాలు ఈ 2 కలిపిన మిశ్రమంలో ఉంటాయని కూడా పరిశోధనలో తేలటం జరిగింది. సో, రెగ్యులర్‌గా పాలని పసుపుతో కలిపి ఒక చిన్న గ్లాసుడు, టీ గ్లాసుడన్నా పిల్లలకి ఇప్పించటం వలన అజీర్తి ప్రాబ్లమ్స్ కూడా మాక్సిమం తగ్గే అవకాశం ఉంటుంది అని డాక్టర్స్ తెలియజేస్తున్నారు. ఇన్ని ఔషధ గుణాలు ఉన్న పాలు, పసుపు మిశ్రమాన్ని ఖచ్చితంగా మిస్ అవ్వకుండా రెగ్యులర్‌గా తాగటం వల్ల పొడి దగ్గు, ముఖ్యంగా పొడి దగ్గు బారిన పడటం, గొంతు ఎండిపోయినట్టుగా ఉండటం, ఈ సమస్య నుంచి బయటపడే అవకాశం ఉంటుంది. తప్పకుండా ప్రయత్నించి చూడండి. 100% రిజల్ట్ ఉంటుంది. ఒకసారి ప్రయత్నించి మీ ఇంట్లో కూడా అందరికీ దీని అలవాటుని చేసే ప్రయత్నం చేయండి. పాలు, పసుపు మిశ్రమాన్ని రెగ్యులర్‌గా తాగే ప్రయత్నం చేయండి. ముఖ్యంగా పొడి దగ్గుతో బాధపడేవారు ఒక మెడిసిన్‌లా దీన్ని యూజ్ చేసే ప్రయత్నం చేయండి. థాంక్ యూ.